ఈరోజు Z400 వర్క్ స్టేషన్ గ్రాఫిక్స్ కార్డ్ని చేంజ్ చేస్తున్నా. తీసేస్తా, ఇది తీసేసి ఇంకోటి పెడతా. అండ్ ర్యామ్స్ని ఒకసారి తీసి పెట్టాలి, ఏమన్నా దుమ్ము ఉన్నా కానీ క్లీన్ కావడానికి. ఓకే, ఈ వీడియోలో ఇదే. ఫస్ట్ ఆఫ్ ఆల్ గ్రాఫిక్స్ కార్డ్ తీయాలనుకుంటే ఇక్కడ ఉందా, ఈ బటన్స్ అనేటివి వెనక వైపు నుంచి పుష్ చేయాలి. ఇక్కడ దీన్ని ఇది అనేది ఓపెన్ అవుతుంది. ఓపెన్ అయినప్పుడు ఇది ఇది రెండు ఓపెన్ అవుతాయి. ఓకే, దీన్ని కిందికి పుష్ చేయాలి. కిందికి పుష్ చేస్తే ఓపెన్ అవుతుంది. ఓపెన్ అయింది, లోపలికి వెళ్ళిపోయింది. మళ్ళీ దీన్ని కూడా ఇక్కడ ఉంటుంది, చూడండి. ఇక్కడ ఉంది, దాన్ని కూడా పుష్ చేసి అట్లా లోపలికి అనేస్తే అయిపోతుంది. ఓకే, లేస్తుంది. ఓకే, ఇక్కడ ఓపెన్గా ఉంటుంది. అప్పుడు మీకు కనిపిస్తుంది ఇక్కడ ఒక బటన్ ఉంటుంది, చూడండి. ఇక్కడ స్విచ్ ఉందా, గ్రీన్ కలర్. ఈ స్విచ్ని సైడ్కి అనాలి, ఇలా అనాలి. అన్నాక గ్రాఫిక్స్ కార్డ్ని ఈ నుంచి పైకి లేపాలి. ఓకే, ఓపెన్ అయిపోయింది. ఓకే, వెరీ కేర్ఫుల్. చిన్న ప్రాబ్లం అయినా కానీ 14,000 ఉష్పటాక్. సైడ్కి పెట్టేస్తున్నాయి. సైడ్కి పెట్టేసి ఈ కార్డ్ని నేను ఇన్స్టాల్ చేస్తాను ఇప్పుడు. మళ్ళీ ఇన్స్టాల్ చేయాలంటే కూడా కేర్ఫుల్గా ఇన్స్టాల్ చేయండి. ఫస్ట్ ఆఫ్ ఆల్ మంచిగా చూసుకొని ఒక లెవెల్లో పెట్టుకోవాలి ఇట్లా. ఓకే, కేర్ఫుల్. కొంచెం ప్రాబ్లం అయినా కానీ కథ. ఓకే, జస్ట్ ఇన్స్టాల్ అయిపోయింది. వెరీ సింపుల్ కానీ కేర్ఫుల్. ఇప్పుడు తర్వాత ఇది అయిపోయిందా, మొత్తం ఫిట్ అయిపోయింది. మంచిగా చూసుకోండి, కొంచెం టైట్ వస్తాయండి. తెచ్చినట్టు ఫుల్ అయిపోయింది. తర్వాత స్విచ్చెస్ని పైకి అనాలి. ఇట్లా అనేసి దాన్ని ఒత్తేయండి, అంతే. ఒత్తేసినాం అంటే ఫిక్స్ అయిపోయింది. మళ్ళీ రాదు పైకి, ఎటు వేయలేదు. ఓకే, ఇది ఓకే అయిపోయింది. ఇప్పుడు ర్యామ్స్ ఇందులో ఉంటుంది. ఫస్ట్ ఈ బాక్స్ని తీయాలి. ఇట్లా తీసేసి పైకన్నా అంటే ఈజీగా వచ్చేస్తుంది. ఓకే, బటన్స్ ఉన్నాయి కదా, దాన్ని ప్రెస్ చేసిన. ఇవి ర్యామ్స్ 1 2 3 4 5 6 ర్యామ్స్ ఉన్నాయి నాకు. ఓకే, సరే ర్యామ్స్ని తీద్దాం. ఇక్కడ బటన్ ఉందా, వైట్ కనిపిస్తుంది కదా, ఈ వైట్ బటన్ని మనం ఇట్లా అనేయాలి. ఓకే, మనం సైడ్కి ఇట్లా అన్నాం అనుకో, ఓపెన్ అయిపోతుంది ఒక సైడ్. మళ్ళీ ఇంకో సైడ్ కూడా సేమ్ ప్రాసెస్, అట్లనే ఓపెన్ చేయాలి. ఓపెన్ అయిపోయింది, ఈజీ. ఇంతే, ఇలా ఓపెన్ చేసుకోవాలి. అన్నీ ఓపెన్ చేసి ఒకసారి ఇట్లా దుడవండి, అంతే. ఇట్లా చేసినాం అంటే మన దుమ్ము ఉంటే వెళ్ళిపోతుంది. దీంతో ఏమవుతుందంటే దుమ్ము పట్టింది అనుకో, దుమ్ము పడితే సిస్టమ్ మొత్తానికి ఆన్ కాదు. అర్థమైందా, సిస్టమ్ మొత్తానికి ఆన్ కాదు. వీటిలకు చిన్న ప్రాబ్లం అయినా కానీ డిస్ప్లే అనేది ఆన్ కాదు. ఓకే, మెయిన్ ఇంపార్టెంట్. అది తీసి జస్ట్ తుడిచేసుకోండి. ఏమైనా క్లాత్ ఉన్న క్లాత్తో చూడండి, లేకుంటే పేపర్తో చూడండి. వెరీ కేర్ఫుల్గా చూడండి, అంతే. మళ్ళీ దీన్ని సేమ్ ఇట్లనే పెట్టేసి ఇన్స్టాల్ చేసి వచ్చేసినామంటే ఫిట్ అయిపోతుంది దానికి. అది అనేది వైట్ అనేది దగ్గరికి వచ్చేస్తుంది. అండ్ ఇక్కడ కూడా సేమ్ ఇట్లా ఒత్తేయాలి, వచ్చేసింది, అంతే. ఇప్పుడు అన్నీ ఇట్లనే ఓపెన్ చేసుకుంటా క్లోజ్ చేయాలి.
వెరీ కేర్ఫుల్గా తీయండి. జస్ట్ ఇట్లా దూసేయండి అంతే ఒకసారి. ఓకే, మళ్ళీ కేర్ఫుల్గా పెట్టేయాలి. అట్లనే ఎట్లుంది అట్లనే ఫిట్ అయిపోయింది. ఫిట్ అయింది. అట్లా లైన్గా అన్నిటినీ చేయండి. ఓకే, అండ్ ఇప్పటికీ ఇదే. తర్వాత ఇంకో వీడియో చేస్తాను దీని గురించి. ఓకే, బాయ్.